藝人黃淑儀自2018年拍完 TVB 劇集《好日子》之後，已經有8年冇再拍劇，連飲食烹飪節目都減產。最近佢由加拿大返港，除咗同朋友聚會，仲接受訪問，大談復出可能性同近況。黃淑儀坦言，多年冇演戲，拍劇需要天時地利人和配合，要有好劇本、好對手同精明導演先會考慮。佢感嘆以現時年紀，市場少有為老人家度身訂造嘅角色，所以諗都唔敢諗。不過黃淑儀強調，唔爭做主角，只要角色有戲做、有份量，即使只係一場戲就死，都唔介意。相比拍劇，黃淑儀更享受主持烹飪節目，因為擁有更多話事權，煮乜嘢、點樣煮都係自己主意，感到自在同滿足。談到當年急流勇退，黃淑儀憶述因老公赴溫哥華任教兼研究醫學，為家庭舉家移民，笑言女人都係希望家庭好、老公好，寧願幫老公嘅事業。黃淑儀亦曾因細仔徐少平被指遭 TVB 雪藏而公開炮轟制度不近人情，令雙方關係一度僵局。